ผู้ใดผ่านมาแถวนี้ได้ออกทีวีทุกคนเด้อ ได้ออกทีวีทุกคนแล้ววะ ออกรายการชื่อดังเด้ โอ้ย แนวเจ้าย่างเวียนไปพุ่นเนาะ ไปออกไกลๆ ยังมาถ่ายคน เออ แล้วก็หาบประจำเนี่ย ทีมงานหาบประจำ สบายดี เราได้ของเขามานำเนาะ ได้ของเขามานำ เราหัวเฮือๆ แล้ววะ ปลาบ่ได้ ปลาก็หิว ปลาก็หิวแล้ววะ เอา คักหลาย คักหลาย วัยรุ่นน้อย วัยรุ่นน้อยซ้อมมึงขนาด หลานบ่ถ่าบ่ หลานบ่ถ่า หลานแฮงจั่งไป คันถ้าลงเรือละแล่นโลด เอาพาย่างจ่อนเข้าไปพุ้นจักหน่อยหนึ่งครับ ย่างจ่อน เขาเอิ้นย่างจ่อน เนาะ พาย่างเข้ามาเบิ่งใกล้ๆ ยับเข้ามาเรื่อยๆ น้องไนท์ เมื่อกี้นี้บ่พ้อกันโดนครับ กับน้องไนท์ เฮาก็พ้อ ถามเพิ่นว่าเพิ่นมาทุกเดือนอยู่ แต่ว่าผมบ่พ้อเด้อครับ เดี๋ยวจังว่ากัน เดี๋ยวจังว่ากัน หนัก เอามาจากไหนนี่ เอา พาย่างมาชมภาพบรรยากาศ ย่างเข้ามาเรื่อยๆ อู้ นี่ครับ เริ่มเข้ามาเรื่อยๆ ครับ เริ่มเข้ามาเรื่อยๆ เริ่มเข้ามาเรื่อยๆ โอ้ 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 หวดคือเก่าเด้อครับ เต็ม เต็มสตริง เอ้า เป็นหวด ทางนั้นมาเรือส่วนตัว มาเรือส่วนตัว เรือน้อยนะครับ บ่ต้องท่าผู้ใดแล้วว่า เออ บ่ต้องท่าผู้ใด อยากเมือยามใดก็เมือ อยากมายามใดก็มา บ่ต้องว่าท่าผู้นั้นท่าผู้นี้ ซื้อสิ่งซื้อของครับ เอาเรือส่วนตัวมา นี่เป็นเรือโดยสารประจำหมู่บ้านครับ หลีกเราจักหน่อยก่อน เราหาบครับ ย่างหลีกเราจักหน่อยก่อน เราหาบ เออ เอา เข้ามาแล้วประธานนี่ พร้อมกันสามลำเลย นี่แหละครับภาพบรรยากาศ อู้ เบิ่งนางน้อยมาฮอดก็สิลงเรือแล้ว ได้ประธานนี่ เอา แล่นเอา แล่นเอา โอ้ย เป็นขะโยก เป็นขะเยก ให้เรือมันนิ่งก่อน ให้เรือมันนิ่งก่อน เรายังฮู้จักย้านอยู่ตั๊ว เรือบ่ทันนิ่งเด้อครับ เรือบ่ทันนิ่ง นั่งลง นั่งลง เอาถอยหลังจักหน่อยหนึ่งให้เพิ่นข้ามมาครับ พาเบิ่งภาพบรรยากาศ ชมภาพบรรยากาศ เอา ไปแล้ว บ่มีตก บ่มีตก บ่มีย้าน เอา ขยับมาจักหน่อยครับ ขยับให้เพิ่นลงครับ นี่ครับ ภาพบรรยากาศครับ มาจากหลายบ้านหลายเมือง เดินทางมาจนเต็มเรือปลอ เต็มเรือปลอ อ่ะ เบิ่ง เบิ่ง ถาดไข่ เป็นถาดไข่ เป็นลัง เป็นกล่อง บ่ฮู้ว่าได้หยังมาล่ะครับ บ่ฮู้ว่าเอาหยังใส่หั้นมา เราก็เกี่ยว ดอกกระเจียว นางน้อย นางน้อยมายืนอยู่หัวเรือเฮ็ดลึกจึกอยู่ โอ้ เนี่ยครับ โอ้ จัดหนักๆ จัดเต็มๆ มื้อนี้หลายเด้อครับ มื้อนี้หลาย นี่แหละครับ อยากได้หยังก็ได้หยังมา สนั่นสะเนือง อุ้มลูกจูงหลาน แล้วก็ว่าคือเก่าแล้วครับเรา ของไปฝากบ่ เราได้ของไปฝาก โดยแล้ววะ เอ้า มื้อนี้อากาศร้อน ร้อน อากาศร้อนจะได้เกิน หาน้ำกินก่อน โอ้ย น้ำ ขวดหนึ่งก็ได้วะ อ่ะ น้ำเปล่าหนึ่งขวด เอาหนึ่งขวด ฮ้อนหลาย บ่ใส่ถุง บ่ใส่ถุงดอก อีหยังเกาะ โอ้ โอ้ พาย่างเบิ่งตลาดเพิ่นครับ ตลาดการค้าการขาย ตลาดนัดบ้านด่าน อำเภอโขงเจียม หรือว่าตลาดนัดไทยลาว มาเบิ่งการค้าการขาย แล้วขายปิ้งขายย่าง ปิ้งไก่ ปิ้งปลา ปิ้งปลา ไม้กงไม้กวาด เป็นน้ำอยู่น้ำกิน ช่วงนี้อากาศค่อนข้างที่จะร้อนจักหน่อยหนึ่ง น้ำในขายดี ขายดีปันทีน้ำทีท่าเพิ่นว่า ทางเป็นพวกเสื้อผ้าอาภรณ์ มีหลากมีหลายครับ ตัวละ 100 ตัวละ 100 งามงาม น้ำอยู่น้ำกิน น้ำส้มน้ำหวาน เป็นทุเรียน นี่เลยครับทุเรียน เราเป็นแพ็ค แพ็คละ 100 แพ็คละ 200 เอาแบบง่ายๆ ครับ เอาแบบง่ายๆ เอาผ้ายางเบิ่ง เอาส้มจักหน่อยหนึ่ง ตลาดนัดบ้านด่าน อำเภอโขงเจียม ภาพเบิ่งภาพบรรยากาศ แตงโม แตงโม เราขาย ลูกน้อยๆ ลูกมินิ ลูกเป็นตาฮักตาฮัก ลูกเป็นตาฮักเนาะ เออ กระสอบละถูกถูกแล้ววะ กระสอบละถูกถูก แว่นตานะครับ ป้ายางเบิ่ง ป้ายางเบิ่งบรรยากาศ หิ้วมาเต็มไม้เต็มมือคือกัน ของอยู่ของกิน ของอยู่ของกิน มีทั้งขนมไข่เต่า มีทั้งไข่เต่า ทั้งไข่ห่าน สินค้าของใช้ไม้สอย ของอยู่ของกิน เออ โอ้ย กินข้าวแล้วกับบักม่วง เอ้ย เราหยัด โอ้ วันวิถีไทยลาว โอ้ วันวิถีไทยลาว แม่น วันวิถีไทยลาว เคยกินอยู่ครับ เคยกิน โอ้ เคยกินอยู่บ่เนาะ เคยแล้วเนาะ แต่ก่อนก็กินประจำ กินประจำ เอาแซ่บๆ บักม่วงน้อย แซ่บๆ แต่ส่วนมากเพิ่นก็จะยัดโบกบักม่วงน้อยแนวนี้แหละครับ เอ้า เรามาขายข้าวหลาม วันวิถีไทยลาว ต้องวันขึ้นก่อน ต้องวันขึ้นก่อน แล้วเขาไปกดเบิ่งเจ้าของเด้อ อยาก อยากอายแล้ว บ่อยากอายดอกครับ เพิ่นพากินตั้งแต่พ่อแต่แม่ เพิ่นพากินแนวนี้ มื้อย้านจะเป็นมื้ออื่นพุ้นล่ะครับ สิลงทัน บั้งละเท่าไหร่ บั้งละ 35 บาทแล้วว่า พิเศษ 30 เอาบั้งหนึ่ง เอาบั้งหนึ่ง เอาหนึ่งบั้ง เอาหนึ่งบั้ง ส่วนมากก็สิถ่ายตลาดวัดห้วยฝายแหน่ บ้านกุดผักหนามแหน่ ส่วนมากสิไปตามหมู่บ้าน บ้านนาบอกนาบัว ภูโลนแสนตอ ไปจั่งซั้นไปอยู่ ส่วนมากจะเน้นตลาดชาวบ้านนะ เออ ทางนั้นเราก็สิขาย อันใดล่ะ แคปอะไรหั่น แคบหมู อันนี้แคบหมูบ่นี่ เออ ตัวนี้ อันนี้เป็นหนังงัวค่ะ เป็นหนังงัว ให้ชิม ชิมมาค่ะ เอาอันหนึ่ง เอาซอยอันหนึ่ง บ่เป็นหยังครับ บ่เป็นหยัง 20 บาท 9 บาทก็ได้จ้า อ๋อ ข้าวหลามแซ่บแล้ววะ แบบแซ่บๆ เนาะ จัดไป มีแต่ของแซ่บทั้งนั้น อ้าว ทางนี้ 30 อ้าว ขอบคุณเหมือนกัน ให้มันดังปานระเบิดพุ้นเนาะ เออ เอา โอเคครับ โอเค ขอบคุณหลายๆ เอา ทางนี้เป็นผลไม้ ผลไม้เด้อครับ ผลไม้ โอ้ย คักหลาย แนวอยู่แนวกิน ผลไม้หลากหลาย สินค้า ยอดนิยม สินค้ายอดนิยม ยอดนิยมอยู่ดีเด้อครับ